నమస్తే అండి. స్వామి శరణం. ఈరోజు మన వీడియోలో శబరిమల వర్చువల్ క్యూ టికెట్ని ఫాస్ట్గా మరి ఈజీగా కూడా ఎలా బుక్ చేసుకోవాలని చూద్దామండి. సో శబరిమల గురించిన అప్డేట్స్ మీరు తెలుసుకోవాలంటే మన ఛానల్ని సబ్స్క్రైబ్ చేసి బెల్ ఐకాన్ క్లిక్ చేసుకున్నారంటే మీకు నోటిఫికేషన్ వస్తుంది. శబరిమల అఫీషియల్ వెబ్సైట్ ఇప్పుడు వర్క్ అవుతుంది. సో మోస్ట్లీ ఈ రోజు లేదంటే రేపటికి మనకి స్లాట్స్ ఓపెన్ చేస్తారు. సో ఇది వచ్చి మనకి 80% కన్ఫర్మ్ అయినట్టే. అంటే వర్చువల్ క్యూ టికెట్ ఉంటేనే మనము దర్శనానికి వెళ్ళేకి అవుతుంది. సో దీనికి వచ్చి మీరు శబరిమల అఫీషియల్ వెబ్సైట్లో లేటెస్ట్ అప్డేట్స్ అని ఒకటి ఉంటుంది. అది వచ్చి మీరు రెగ్యులర్గా చెక్ చేయండి. ఎందుకంటే వాళ్ళు అఫీషియల్గా ఒక 1 or 2 hours ముందుగానే మనకి అప్డేట్ చేస్తారు. అంటే ఏ రోజు ఓపెన్ అవుతుంది, ఏ టైంకి ఓపెన్ అవుతుంది అంతా వచ్చి అఫీషియల్గా అప్డేట్ చేస్తారండి. సో మీరు వచ్చి ఫ్రీక్వెంట్గా శబరిమల అఫీషియల్ వెబ్సైట్ని చెక్ చేయండి. ఒకవేళ నాకేమైనా అప్డేషన్ ఉంటే కూడా నేను మీకు అప్డేట్ చేస్తాను. సో శబరిమల అఫీషియల్ వెబ్సైట్లో వర్చువల్ క్యూ టికెట్ని మీరు బుక్ చేసుకోవాలంటే ముందుగానే రిజిస్ట్రేషన్ చేసి పెట్టుకోవాలి. సో రిజిస్ట్రేషన్ వచ్చి ఎలా అని తెలియదంటే పైన ఒక లింక్ వస్తుంది, దాన్ని క్లిక్ చేశారంటే డీటెయిల్గా ఉంటుంది. సో దీనికి వచ్చి మీ ఫోటో, ఒక వ్యాలిడ్ అయిన ఈమెయిల్ అడ్రస్సు, ఒక ఫోన్ నంబరు, మళ్ళీ ఒక ప్రూఫ్ అంటే ఆధార్ కార్డు లేదంటే ఓటర్ ఐడి, ఇవి ఉంటే చాలండి. ఈజీగా మీరు రిజిస్ట్రేషన్ చేసుకోవచ్చు. సో ఆల్రెడీ మీరు ముందుగానే రిజిస్ట్రేషన్ చేసి పెట్టుకున్నారంటే, అంటే పాతవి ఉండదంటే కూడా పర్వాలేదు, దాన్ని పెట్టి కూడా మీరు లాగిన్ చేసుకోవచ్చు. కానీ ఫోన్లో చేసే వాళ్ళగా ఉన్నారంటే ముందుగానే మీ యూజర్ ఐడి పాస్వర్డ్ని సేవ్ చేసి పెట్టేయండి. అప్పుడే వచ్చి లాగిన్ చేసేటప్పుడు ఈజీగా ఉంటుంది. సో నెక్స్ట్ వచ్చి మీరు సింగిల్గా వెళ్తున్నారా లేదు గ్రూప్లో వెళ్తున్నారా అని చూడాలి. ఇప్పుడు సింగిల్గా వెళ్తున్నారంటే మనకి టికెట్ అనేది ఈజీగా డౌన్లోడ్ అయిపోతుంది. ఇప్పుడు గ్రూప్లో వెళ్తున్నారంటే పిల్గ్రిమ్ లిస్ట్ని మీరు యాడ్ చేయాలి. అంటే ఒక గ్రూప్కి 5 మెంబర్స్ అలో చేస్తారు. మీతో కలిపి 4 మీరు వెళ్ళొచ్చు. సో ఆ 4రికి వచ్చి మీరు పిల్గ్రిమ్ లిస్ట్లో వాళ్ళ డీటెయిల్స్ని మీరు అప్లోడ్ చేయాలి. దానికి వచ్చి మీరు యూజర్ ఐడి పాస్వర్డ్ని లాగిన్ చేశారంటే రైట్ సైడ్ వచ్చి ఒక రౌండ్గా ఒక ఐకాన్ ఉంటుంది, దాన్ని క్లిక్ చేశారంటే పిల్గ్రిమ్ లిస్ట్ అని ఉంటుంది. సో ఆ పిల్గ్రిమ్ లిస్ట్ని క్లిక్ చేసి ఆ 4 డీటెయిల్స్ని మీరు అప్లోడ్ చేసుకోవాలండి. సో ఇవన్నీ మీరు ముందుగానే చేసినారంటే టికెట్స్ ఓపెన్ అయినప్పుడు మనకి ఈజీగా ఉంటుంది. ఇప్పుడు నేను చెప్పే స్టెప్స్ని మీరు ఫాలో అయినారంటే ఖచ్చితంగా టికెట్స్ని మీరు బుక్ చేసేకి అవుతుంది. ఫస్ట్ వచ్చి మీరు లాగిన్ చేసి టికెట్స్ బుక్ చేసేటప్పుడు ఫోన్ కాల్స్ని అవాయిడ్ చేయండి, ఎందుకంటే నెట్వర్క్ కవరేజ్ మనకు ఉండదు. సో నెక్స్ట్ వచ్చి ఇప్పుడు మన ఉదాహరణకి ఈరోజు వచ్చి 9 గంటలకి మనకి స్లాట్స్ ఓపెన్ అవుతుందంటే ఒక 8:55, 8:50కే వచ్చి మీరు లాగిన్ అయిపోవాలి యూజర్ ఐడి పాస్వర్డ్తో. ఎందుకంటే దాని తర్వాత మీరు లాగిన్ అయినారంటే సర్వర్ వచ్చి చాలా స్లో అయిపోతుంది, ఎందుకంటే చాలామంది లాగిన్ చేసి ఉంటారు. అది కాకుండా వాళ్ళు చెప్పిన టైంలో నుంచి ఒక 2 seconds ముందుగానే మనకి 1 or 2 టికెట్స్ చూపిస్తుంది, అంటే గ్రీన్ స్లాట్ మనకు వస్తుంది. సో గ్రీన్ స్లాట్స్లో ఉంటే స్లాట్స్ మనకి ఉండదని అర్థము, రెడ్లో ఉంటే స్లాట్స్ ఫుల్ అయిపోయిందని మనకు అర్థం అండి. సో మనకి ఒక 2 seconds ముందుగానే స్లాట్స్ అనేది ఓపెన్ చేస్తారు కాబట్టి మీరు ఈజీగా బుక్ చేసుకోవచ్చు. సో అందుకే నేను వచ్చి ఒక 10 minutes ముందుగానే లాగిన్ చేసుకుంటే మంచిదని చెప్తున్నానండి. కానీ ఈసారి వచ్చి క్రౌడ్ అనేది చాలా తక్కువే, ఎందుకంటే చాలామంది దర్శనానికి వెళ్ళి వచ్చుంటారు. కానీ మీరు అలర్ట్గా ఉన్నారంటే మనం కూడా దర్శనానికి టికెట్ బుక్ చేసుకోవచ్చు, అందువల్ల చెప్తున్నాను. సో వన్స్ వచ్చి మీరు లాగిన్ అయిన తర్వాత మనకి డేట్ అడుగుతుంది. సో ఆ డేట్ మీరు సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకున్నాక మీకు టైం స్లాట్ వస్తుంది. ఆ టైం స్లాట్లోనే వచ్చి దాదాపు ఒక 8 to 9 టైం స్లాట్స్ ఉంటుంది. సో దాంట్లోనే కూడా మీకు ఒక్కొక్క టైం స్లాట్కి ఎంతెంత టికెట్స్ ఉన్నాయి అనే అవైలబిలిటీ కూడా దాంట్లోనే మీకు డిస్ప్లే అవుతుంది. సో దాన్ని బట్టి మీరు సెలెక్ట్ చేసుకోండి. సెలెక్ట్ చేసుకొని ఓకే పెట్టిన తర్వాత సెల్ఫా లేదా అదర్స్ అని వస్తుంది. సెల్ఫ్ అంటే సింగిల్ టికెట్, అదర్స్ అంటే గ్రూప్. ఒకవేళ మీరు సెల్ఫ్ అంటే సెల్ఫ్ టికెట్ క్లిక్ చేసుకొని కింద వచ్చి యాడ్ టు విష్ లిస్ట్ ఉంటుంది. యాడ్ టు విష్ లిస్ట్ పెట్టిన తర్వాత ప్రొసీడ్ అని బటన్ ఉంటుంది. సో ప్రొసీడ్ క్లిక్ చేసినాక ఇంకొకసారి ప్రొసీడ్ అడుగుతుంది. సో టోటల్గా 2 times ప్రొసీడ్ వస్తుంది. అది ఇచ్చినాక ట్రాన్సాక్షన్ సక్సెస్ఫుల్ అని వస్తుంది. ఓకేనా. సో నెక్స్ట్ వచ్చి గ్రూప్కి చూద్దాము. సో సేమ్ ప్రాసెస్, డేట్ సెలెక్ట్ చేసుకొని టైం స్లాట్ సెలెక్ట్ చేసుకొని ఏ టైం స్లాట్ మీకు కావాలనేది మీరు బుక్ చేసుకొని నెక్స్ట్ అదర్స్ క్లిక్ చేయండి. సో అదర్స్ మీద క్లిక్ చేసినారంటే పిల్గ్రిమ్ లిస్ట్ వస్తుంది. అది క్లిక్ చేసినారంటే మీరు ఆల్రెడీ యాడ్ చేసిన పిల్గ్రిమ్ లిస్ట్ మీరు టిక్ పెట్టి సబ్మిట్ ఇచ్చినాక కింద వచ్చి యాడ్ టు విష్ లిస్ట్ అని ఉంటుంది. సో ఆ విష్ లిస్ట్ యాడ్ చేసినాక మీరు ప్రొసీడ్ బటన్ని 2 times క్లిక్ చేయాలి. క్లిక్ చేసి మీరు నెక్స్ట్ ఇచ్చినారంటే మీకు ట్రాన్సాక్షన్ సక్సెస్ఫుల్ అని వస్తుందండి. సో ఇది వచ్చి మీరు ఆ టికెట్ని ప్రొఫైల్ ఐకాన్ క్లిక్ చేశారంటే ట్రాన్సాక్షన్ హిస్టరీ అని ఉంటుంది. సో దాంట్లో వచ్చి మీ టికెట్ అనేది డౌన్లోడ్ అయ్యి ఉంటుంది. సో ఇప్పుడు నేను చెప్పిన స్టెప్స్ని మీరు ఫాలో అయినారంటే టికెట్ మీరు కూడా బుక్ చేసుకోవచ్చు. ఒకవేళ టికెట్ బుక్ చేసేటప్పుడు ఏమైనా ఎర్రర్ వస్తే కూడా మీరు ఎలా సాల్వ్ చేయాలని కూడా మీకు చెప్తానండి. మోస్ట్లీ వచ్చి ఒక 3 to 4 errors మాత్రమే వస్తుంది. దాంట్లో ఫస్ట్ వచ్చి పెండింగ్ బుక్ మార్క్స్ అని ఒక ఎర్రర్ వస్తుంది. పెండింగ్ బుక్ మార్క్స్ అంటే మీరు సెలెక్ట్ చేసుకున్న సేమ్ డేటు సేమ్ టైంకి ఇంకొకరు కూడా అది సెలెక్ట్ చేసుకుంటారు కాబట్టి క్లాష్ అవుతుంది, కాబట్టి మనకి పెండింగ్ బుక్ మార్క్స్ అనే ఎర్రర్ వస్తుంది. అది వచ్చి మోస్ట్లీ విష్ లిస్ట్ యాడ్ చేసేటప్పుడు ప్రొసీడ్ బటన్ క్లిక్ చేసేటప్పుడు వస్తుంది. అప్పుడు వచ్చేటప్పుడు మీరు యాడ్ టు విష్ లిస్ట్ బటన్ని ఒక 5 to 6 times క్లిక్ చేస్తూ ఉండాలి కంటిన్యూగా. ఆ విధంగా చేసినారంటే క్లియర్ అవుతుంది. నెక్స్ట్ వచ్చి ప్రొసీడ్ బటన్లో కూడా మీరు
ఈ పెండింగ్ బుక్ మార్క్ అని ఎర్రర్ వచ్చిందంటే కూడా అప్పుడు కూడా ప్రొసీడ్ బటన్ని 5 to 6 టైమ్స్ క్లిక్ చేయండి, మీకు టికెట్ అనేది డౌన్లోడ్ అవుతుంది. సో సెకండ్ వచ్చి కార్ట్ ఇస్ ఇన్వాలిడ్ అని వస్తుంది. కార్ట్ ఇస్ ఇన్వాలిడ్ అంటే మీరు క్లియర్ కార్ట్ అని పెట్టేసి రిఫ్రెష్ చేసి మళ్ళీ ట్రై చేయండి. సో నెక్స్ట్ వచ్చి స్లాట్ అన్అవైలబుల్ వస్తే కూడా సేమ్ ప్రాసెస్, రిఫ్రెష్ చేసి మళ్ళీ ట్రై చేయండి. మోస్ట్లీ మనకి ఎర్రర్స్ ఏం రావు, ఎందుకంటే దేవస్థానం బోర్డు వాళ్ళు రోజుకి 15,000 భక్తుల్ని పెంచాలని లెటర్ పెట్టుండారు. సో ఒకవేళ మీకు ఎర్రర్ వస్తే కూడా మీరు ఎలా దాన్ని ట్యాకిల్ చేయాలా అనే దానికి నేను ముందుగానే మీకు చెప్తున్నాను. సో మీరు కూడా తెలిస్తే ఈజీగా ఉంటుంది కాబట్టి ఇవన్నీ తెలుసుకోండి. సో మనకి వన్స్ వచ్చి టికెట్ బుక్ చేసిన తర్వాత మీకు మెయిల్లో కన్ఫర్మేషన్ వస్తుంది, మీ మొబైల్లో కూడా బుకింగ్ ఐడి రెఫరెన్స్ నెంబర్ వస్తుందండి. అట్లా లేదంటే మీరు లాగిన్ అయినారంటే ప్రొఫైల్ అకౌంట్ క్లిక్ చేసేటప్పుడు ట్రాన్సాక్షన్ హిస్టరీలో మీ వర్చువల్ క్యూ టికెట్ డౌన్లోడ్ చేసుకునే ఉంటుంది. దాన్ని డౌన్లోడ్ చేసుకొని చక్కగా ఒక ప్రింట్ అవుట్ తీసి పెట్టుకోండి, అది చాలా ఇంపార్టెంట్. సో అంతే అండి, ఈ బుకింగ్ ఇన్ఫర్మేషన్ వీడియో మీకు యూస్ఫుల్గా ఉంటే లైక్ చేయండి, షేర్ చేయండి. స్వామి శరణం. థ్యాంక్ యూ.